제가 보통 꿀을 드실 때 비농축 꿀을 드시라고 보통 말을 해요. 가열된 꿀을 먹지 말라고 하는데 오늘은 가열을 시켜야 돼요. 왜냐하면 꿀과 허브의 혼합을 잘 시키기도 위한 거지만 이 효과를 극대화시키기 위해서 오늘은 호흡기에 유익이 되는 작용을 해야 되기 때문에 꿀을 끓일 겁니다. 뜨겁게 해가지고 살짝 이렇게 벌써 묽어졌죠? 물처럼 됐죠? 묽어진 상태에서 그냥 불을 끄고 반드시 식용을 넣으셔야 돼요. 여기다가 몇 방울을 넣어줍니다. 양에 따라서 좀 달라요. 오늘 제가 한 4스푼 정도 했잖아요. 그럼 이거를 한 6방울. 자, 이제 그릇에 담아주면 완성! 이거를 기침이 날 때 한 스푼씩 드시면 되고요. 하루에 보통 한 스푼이면 충분한데 기침이 너무 많이 나오시는 분들은 반 스푼씩 여러 번 드셔주면 좋을 것 같아요.